10th 19th lesson emerging political trends second topic 1977 elections and the end of the emergency emergency ended in January 1977 later general elections conducted during this time Indira Gandhi released all political prisoners restored fundamental rights she gave freedom to people and media The major opposition parties joined together and formed a single party and they did fight against Congress, Congresso, Swatantra Party, Bhartiya Jana Sangh, Bhartiya Lok Dal. Socialist parties merged together formed Janata Party or People's Party. Some important Congress leaders also joined with Janata Party. Some other parties like DMK, SAD. CPIM they maintained their separate identity so given outside support to the Janata Party. Senior leaders like Jaya Prakash Narayan and Acharya J.B. Kripalani played an important role bringing together all the anti-Congress parties for elections. It was the historic elections for Indian democracy. In 1977 elections Congress Party was defeated by the Janata Party at the national level. First time non-Congress party established central government in India, on the 26th of March 1977 Neelam Sanjeeva Reddy elected as a 6th Lok Sabha speaker. Later on the 25th of July 1977 he had appointed as the 6th president of our country. During his term he had worked with three governments like Morarji Desai, Charan Singh and Indira Gandhi. Janata Party tried to consolidate itself so dismissed 9 Congress state governments then reconducted elections in 9 states as the results of these elections Janata Party won in Uttar Pradesh, Madhya Pradesh, Rajasthan and Bihar, in West Bengal Communist Party and in Tamil Nadu DMK were won the elections and established governments, they failed to establish stable government. Disunity among the partners created serious impact on the government. Due to the factional struggle and defections government collapsed. In 1980 within the 3 years again fresh elections conducted. In 1980 Central Elections Congress Party won the majority seats in Lok Sabha. Congress Party established central government in India. Later Congress Party also dismissed 9 non-Congress governments and conducted elections in these elections Congress Party won the 7 states except 2 states that is Tamil Nadu and West Bengal. However the actions of both the Janata Party and Congress governments weakened the federal principles. The people of many states wanted greater autonomy from the central power. Non-Congress regional parties SAD and DMK formed Common Front for national level. They demanded greater financial autonomy, lower interference of state matters. Stop the misuse the powers of governors, arbitration imposition of president rule. పదో పంతొమ్మిదో పాఠం ఎమర్జింగ్ రాజకీయ పోకడలు రెండవ అంశం 1977 ఎన్నికలు మరియు ఎమర్జెన్సీ ముగింపు జనవరి 1977లో ఎమర్జెన్సీ ముగిసింది తరువాత సాధారణ ఎన్నికలు నిర్వహించారు ఈ సమయంలో ఇందిరా గాంధీ అన్ని రాజకీయ ఖైదీలను విడుదల చేశారు ప్రాథమిక హక్కులను పునరుద్ధరించారు ఆమె ప్రజలకు మరియు మీడియాకు స్వేచ్ఛనిచ్చింది ప్రధాన ప్రతిపక్ష పార్టీలు ఒకచోట చేరి ఒకే పార్టీని ఏర్పాటు చేశాయి మరియు వారు కాంగ్రెస్ కాంగ్రెస్ ఓ స్వతంత్ర పార్టీ భారతీయ జనసంఘ్ భారతీయ లోక్దళ్ సోషలిస్ట్ పార్టీలు కలిసి విలీనం అయ్యాయి జనతా పార్టీ లేదా ప్రజల పార్టీ కొన్ని ముఖ్యమైన కాంగ్రెస్ నాయకులు కూడా చేరారు జనతా పార్టీతో పాటు డిఎంకే ఎస్ఏడి సిపిఐఎం వంటి కొన్ని ఇతర పార్టీలు తమ ప్రత్యేక గుర్తింపును కాపాడుకున్నాయి కాబట్టి జనతా పార్టీకి మద్దతు ఇచ్చారు
సీనియర్ నాయకులు జయప్రకాష్ నారాయణ్ మరియు ఆచార్య జేబి కృపలాని వంటి వారు కాంగ్రెస్ వ్యతిరేక పార్టీలన్నింటినీ ఎన్నికల కోసం ఒక ముఖ్యమైన పాత్ర పోషించారు. ఇది భారత ప్రజాస్వామ్యానికి చారిత్రాత్మక ఎన్నికలు. 1977 ఎన్నికలలో కాంగ్రెస్ పార్టీ ఓడిపోయింది. జాతీయ స్థాయిలో జనతా పార్టీ మొదటిసారి కాంగ్రెసేతర పార్టీ భారతదేశంలో కేంద్ర ప్రభుత్వాన్ని స్థాపించింది. మార్చి 26, 1977న నీలం సంజీవ రెడ్డి 6వ లోక్సభ స్పీకర్ గా ఎన్నికయ్యారు. తరువాత జూలై 25, 1977న మన దేశానికి 6వ అధ్యక్షుడిగా నియమితులయ్యారు. అతను మొరార్జీ దేశాయ్, చరణ్ సింగ్ మరియు ఇందిరాగాంధీ వంటి 3 ప్రభుత్వాలతో పనిచేశాడు. జనతా పార్టీ తనను తాను బలోపేతం చేసుకోవడానికి ప్రయత్నించింది కాబట్టి 9 కాంగ్రెస్ రాష్ట్ర ప్రభుత్వాలను రద్దు చేసింది. ఈ ఎన్నికల ఫలితాల ఫలితంగా 9 రాష్ట్రాలలో ఎన్నికలు జరిగాయి. ఉత్తరప్రదేశ్, మధ్యప్రదేశ్లో జనతా పార్టీ గెలిచింది. రాజస్థాన్ మరియు బీహార్, పశ్చిమ బెంగాల్ కమ్యూనిస్ట్ పార్టీలో మరియు తమిళనాడులో డిఎంకే ఎన్నికలలో గెలిచి ప్రభుత్వాలను స్థాపించాయి. వారు స్థిరమైన ప్రభుత్వాన్ని స్థాపించడంలో విఫలమయ్యారు. భాగస్వాములలో వైరుధ్యం ప్రభుత్వంపై తీవ్రమైన ప్రభావాన్ని సృష్టించింది. కక్షల పోరాటం మరియు ఫిరాయింపుల కారణంగా ప్రభుత్వం కూలిపోయింది. 1980లో 3 మళ్లీ తాజా ఎన్నికలు జరిగాయి. 1980లో కేంద్ర ఎన్నికలలో కాంగ్రెస్ పార్టీ విజయం సాధించింది. అతను లోక్సభలో మెజారిటీ సీట్లు. కాంగ్రెస్ పార్టీ భారతదేశంలో కేంద్ర ప్రభుత్వాన్ని స్థాపించింది. తరువాత కాంగ్రెస్ పార్టీ కూడా 9 కాంగ్రెసేతర ప్రభుత్వాలను రద్దు చేసింది మరియు ఈ ఎన్నికలలో ఎన్నికలు నిర్వహించింది. కాంగ్రెస్ పార్టీ తమిళనాడు మరియు పశ్చిమ బెంగాల్ అనే 2 రాష్ట్రాలు మినహా 7 రాష్ట్రాలలో గెలిచింది. అయితే జనతా పార్టీ మరియు కాంగ్రెస్ ప్రభుత్వాల చర్యలు సమాఖ్య సూత్రాలను బలహీనపరిచాయి. అనేక రాష్ట్రాల ప్రజలు కేంద్ర అధికారం నుండి అధిక స్వయం ప్రతిపత్తిని కోరుకున్నారు. కాంగ్రెసేతర ప్రాంతీయ పార్టీలు సాడ్ మరియు డిఎంకే జాతీయ స్థాయికి ఉమ్మడి ఫ్రంట్ ఏర్పాటు చేశాయి. వారు ఎక్కువ ఆర్థిక స్వయం ప్రతిపత్తి, తక్కువ జోక్యం కోరారు. రాష్ట్ర విషయాల గవర్నర్ల అధికారాలను దుర్వినియోగం చేయడం, అధ్యక్ష పాలన యొక్క మధ్యవర్తిత్వ విధించడం ఆపండి.